มาพี่น้องมากินน้ำยาใส่ เอ้ย บ่แม่นน้ำยาเนาะ แม่ แกงเผ็ด แกงเผ็ด หัวปลากับไส้ปลาข่อ มีหัวพร้อม อื้อหือ ไส้มี ไข่พร้อม มีไข่ โอ้โห เอาดีอันนั้นออกแล้ว แม่เอาดีออกพร้อมบ่ ออกอยู่ แกงเผ็ด กินกับข้าวก็แซ่บเลยพี่น้อง แกงเผ็ดกินกับขนมจีนก็ได้ อื้อหือ เออ ที่เป็นน้ำปลาไม่พอนะแม่ลูกไป ปลาหน้านี่มันกำลังไข่เนาะ ที่เป็นปลา กินกับขนมจีนพี่น้อง หม้อบักใหญ่หนึ่งแม่แกงเผ็ดไว้ กินกับขนมจีนนี่สุดยอด เมืองคู่ปลา มา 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 แซ่บๆ นำกัน เดี๋ยวลีลาเลย ลาดเลยบ่ ลาดเลย มา นี่ก็ผัก โอ้ ปลาเต็มๆ โอ้ย เมืองของแม่ที่ล่ะ เจ้าก็มีเด้อผู้เดียว เจ้า ว่าน่ะ ใส่ปลา ไม่ได้เดียว ไข่ โอ้ย ว่าน่ะ ตากินของตา สุดยอด มา เต็มเต็ม เต็มบ่ คือของปลา ผัก ผัก ตักข้าวหลายสิบอล เอาขึ้นเขา อ่ะ กินบ่หลาย เจ้า เบิ่งใส่ปลาพี่น้อง มีฮอดไข่พร้อมพุ่นน่ะ ปลากำลังไข่ นั่น หมดแล้ว หลายมื้อแล้วบ่มีปลา เป็น 2 อาทิตย์แล้ว ขนมจีน นั่นแหละ มันไม่ใส่กลางนะลูก มัน แซ่บนะ แซ่บพี่น้อง ไม่ได้กินโดนแล้วค่ะ ใส่ปลาเศร้ากินโดนนะ แซ่บติดแบบ อันนี้มาใหม่ๆ มีขมนิดนึง จักเบิดๆ ของเรา ปลาเริ่มหมดแล้ว ตอนนี้ ใช่ไหม เพิ่นเจ้าอันผู้สูบบ่ เพิ่นมาสูบไว้แล้วยังสองหนอง เนาะ ยังสองหนอง ก็เบิดเลย เบิดแล้ว อันนี้ก็ตั้งแต่กลางเดือนเพิ่นนะ เอา ตรงนี้ ใส่ใหญ่ๆ อื้อหือ สุดยอด ไข่เต็มๆ เก็บใบชะพลูมากำหนึ่งนะ มาแกงใส่นะ กระบาง นาเดียนไปใส่หรอ ครับมา อื้อหือ ไข่หลายใช่ปะ งวดนี้ ใส่เครื่องเหลืองเนี่ยพอ เอาไว้อีกทีนึง ปลากำลังวางไข่พี่น้อง ตีไข่ข่อย ให้พี่น้องเบิ่งใกล้ๆ กัน น่าไข่แบบไง ไม่ไข่ หมุนกลับเลย นี่ ไข่มันจะมีตัวอยู่ เต็มเต็ม สมัยแต่ก่อน เด็กน้อยเขาจะบ่ให้กินสายตาเด้อ ครับ ครับ ทุกมื้อกินเลย มันบ่เป็น เพราะมันของแซ่บเนาะ เขาจะเอาไปให้กิน ผู้เฒ่าตัวกิน ผู้เฒ่ากินหมด อ๋อ ไม่ใส่ ไข่มัน ไข่มัน หัวมันเป็นไข่มัน มันไม่ได้แซ่บไปแล้ว มาเด้อพี่น้อง แซ่บๆ นำกัน แกมหัว พ่อมื้อเช้าได้ปลามาป่นเหรอ สองตัวนะ มีซื้อส้มผักไว้ ซื้อส้มผักไว้ ส้มผักใส่ นี่จัน ฮะ นี่จัน เออ เหลือสามหัว มันกันไปขายเขา ซื้อไว้เหรอ เนี่ย มันก็เขียน ไปทำลูกเขา หน่อยๆ ย่างอยู่ นี่ยังเหรอ หัวปากไม่นะ เดี๋ยวไปก่อน ข้าวจะบูดหัวปลาพี่น้อง แซ่บครับ เดี๋ยวมาเด้อ สุดยอดเลย โคตรงามครับ อิ่ม อื้อหือ คือบ่ใส่พริกนำแม่ บ่มี พริกเปิดบ่ ปลาดุกเด้ นี่ก็ครับ มันคือลูกครับ ไปใส่ กินหรือเปล่า นั่งข้าง อิ่ม อิ่มเหรอ เอากินค่ะ กระปุ้น จะว่าจะเลย จับเอากินหน่อยกินหลาย กินหน่อยกินหลายสิเดี๋ยว สิบอกกินมาเบิดจากปีไหน ปั๊บ กินมาเบิดเอาใจอยู่ กินเท่าไหร่ เท่าไหร่ บ่อิ่มก็ต้องเติมอีก พี่น้อง ก็เดี๋ยวเอาพริกมาเลย พริกผง ต้มไม้ก็คือสิกินแต่ไข่นะ บ่กินไข่ ว่า สุดยอดเลย ไข่แยง แยงกัน ไข่ ตักไข่ไว้คนเดียว คือบ่ตักอีก ใส่ปลานั่นเดียว เดี๋ยว มันจะไข่ เต็มเลย คือบ่ตักไปให้ตาเด้อ สดของเรา ตาแล้วใส่ไข่ไป ลุกมา เจ้ามันก็ลาดเอา เที่ยงหา ไม่กินเลย บ่ค่อยเผ็ดเท่าไหร่วะ มา นี่เด้ ปลาย่าง นัวเข้าไปอีก ข้านแห้น ข้านแห้นวะ แซ่บก็เด้อฮะ ก็แซ่บอยู่นั่นล่ะ แล้วก็ข้านแห้น ข้านแคะ ยกหัวเลย จั่งแซ่บ มันจะเนื้อเต็มๆ เนี่ยน่ะ ยกไปเบิดหัวเลย มาหัว เจ้าเอิ้นว่ามาหัว ฮะ ม้างหัวเขาจะว่าจังแซ่บ เต็มหม้อ เอา เดี๋ยวใส่ เอาไข่ให้ ผู้ใดมักกินไข่ พี่น้อง นี่น่ะ ปลากำลังไข่ นี่ พยายามเด้อ ผู้ใดอยากกิน พี่น้อง สงกรานต์ สงกรานต์ก็เบิดแล้ว นี่อยู่ในตู้อยู่ แซ่บให้อยู่ เนี่ย เอา ไข่เต็มๆ จุ่มว่าให้อยู่ติ หัวก็บ่ได้ให้ผู้ใดเลย ใส่แขนไว้ เบิดละ เบิดละ ปลาเบิดแล้ว เหลือสามถุง เบิดละ อันนี้เราโทรมาซื้อเด็กบ่ได้ ไม่ใส่บ่ได้ละ ขายไปแต่ดึกๆ เดี๋ยวจักโลอ่ะ 100 โล ได้ 100 โลป่ะนี่ มื้อว่าเอาของเฮาบ่ ของเฮา 40 แล้วก็แบ่งไว้ขายรถตลาดเด้ ก็เดี๋ยวปลาเข็งมานะที่รัก บ่ เจ้าปิ้งขายได้บ่ปลาเข็งฮะ ฮะ ปิ้งขาย พ่อ เจ้าปิ้งปลาเข็งบ่ แม่เล่ากับพ่อเล่าปิ้งขายแล้ว เออ ก็ปิ้งปลา ปิ้งไก่ แค่นั้นก็ปิ้ง ปลาปิ้งแล้ว แม่นบ่มีเราก็หาซื้อนำเขาเจ้าใส่เบ็ดใส่ขอมาปิ้งอยู่เก่าอย่าง มันสิบ่หลายหั่นนะ เริ่มเบิดแล้ว เริ่ม แล้วฝนตกนี่ก็มี กบปิ้งเขียดแล้วบ่ ปิ้งกบปิ้งเขียดแล้วนี่ เพิ่นรถเพิ่นก็ถามอยู่ แต่ว่า ปลาเข็งเขาเจ้าเลี้ยงแบบว่า เลี้ยงคือกัน ปลาเลี้ยง ปลาเข็งพันธุ์บ่ โอ้ แม่ใหญ่น่ะบ่ โอ้ ปิ้งแซ่บมันขนาดเลยเนาะ เลี้ยงหัวอาหารด้วยกันล่ะ อ่ะ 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 โลปลาเข็งไว้พร้อมเนาะเฮา โอเคเนาะ คือตัวเนี้ยเนาะ เดี๋ยวแม่ไปมาลงเลย ปลาเข็งพันธุ์ ซุมื้อปลาเข็งหน้าบ้านเฮาบ่ค่อยมีแล้ว แต่สาหลุมยังบ่เห็นปลาเข็งเลย ไปติดจอยหนึ่ง ปลาอื่นไม่เห็น ลงของมัน ฝนมาตกมามันแห้งอ่ะ มันแห้งสิ เหมาเราจะกันอยู่ 40 โลมาลงแบบ เอาตัวรอดตายเนาะเฮ้ย ตัวเจ้าขายอยู่แล้ว ตัวละ 80 60 มันได้ 40 โล ว่าน่ายังได้เจ็ดคนเนาะ มันเคยลงสาเลยพี่น้อง ประเด็นคือน้ำบ่มี เจ็บปากมันลูก เอาอย่างนี้แบบ เอาน้ำนี่เดี๋ยวเอาเป็ดมา ฮะ เดี๋ยวเอาเป็ดอีก เป็ดกรอบเขาก่อนเนี่ย โอเค เป็ดหน่อย รอดตาย มาจากสี่ตัว บ่เอาพริกมาใส่อีก มันบ่เผ็ด เพราะว่าเขาใส่แต่พริกแกงจ้ะ พอย่างไปเอาถ้วยมาใบหนึ่ง ถ้วยให้เหรอ ตักแกง ได้ไหมคะ กินข้าวเช้าสิ ฮะ เจ้า ฮะ กินด้วยข้าวเช้า มันกินยัง มันกิน มา คือสุดหน่อย คือทำไมเหรอ อุ้ย โอ้ ตลาด มาหมด ข่หลายคักเนาะ ต้มมันแข็งก็สิมาแช่ไว้ แช่บางแพ็ค แพ็คน้อยๆ นะ ใส่ไว้ เอาไปไว้เลี้ยงปลา จำมีไข่ เออ บ่มี เลี้ยงโอ่งมาก่อน เลี้ยงโอ่ง มันบ่มี มันก็ตายเลยลูก ตาย ก็สิฮอดเนาะ มันเหลืออีกสองหน่วย บ่น่าต้องการหรอก เพราะว่าเขาศึกษา เดี๋ยวไปกินไว้ ล้างแล้ว ศึกษาเป็นคนหนึ่งจานน่ะ อ๋อ มันบ่มีแล้ว เหลือสองหน่วย สามหน่วยกับหน่วยหนึ่งศึกษาอยู่ โอ้ย จงไว้ ไอ้ต้องการเขาจังว่า บ่ จักสิสามมื้อเลยนะ บ่เกินสงกรานต์นี่ล่ะ แต่ว่าสงกรานต์เราก็บ่อยากขาย เราก็อยากหยุดที่กัน เขาก็บ่เอาสงกรานต์ 17 18 ก็หยุดแล้วพี่น้อง หลังสงกรานต์อยู่บ้านมัน หลังสงกรานต์สิมีแต่หมูแต่อันนี้นะว่า ปลาก็สิหยุดละ ไปละ ก็สิมีแต่ซุมน้องสั่งไว้ ก็สิเหลือบ่หลายเนาะ มันบ่มี หยุดไว้มันบ่มี ก็สิเหลือแต่ซุมจาก บ่ได้หรอก ได้อยากได้ก็ฟ้าวสั่ง เพราะว่ามันเหลือบ่หลาย เบิดแล้ว ให้หาก็บ่มีเลย บ่มีอะ ปลาหน้า เขาเจ้าใส่เบ็ดใส่หยังก็บ่พอสิได้เป็นโลหรอกพี่น้อง เราก็ซื้อกินแม่นบ่ มันพอสิได้ตากแห้งเด้ แต่ว่ามันสาสูบสาง ให้เอา วางไข่ก็จะก็หยุด เออ บ่ให้ขายว่ะ ใส่เบ็ดก็บ่มีผู้ใดได้ใส่บ่ได้ เพราะมื้อละ 40 โล คือแม่มะลิซื้อมาดอก มาแล้ว โล 2 โลก็จะไปขายกิน ขายในบ้านเฮาก็เบิดล่ะ บักถั่วกรอบอยู่เนาะ แต่พอนี้มันค่ะ เนาะ กรอบอยู่เนาะ อิ่มล่ะ อิ่มแล้วบ่แม่ เอ้ย แซ่บคักพี่น้อง สุดยอด